నమస్కారం. ఈ రోజు మనం మల్టిపుల్ సౌండ్ ఆఫ్ వోవెల్ ఈ ద్వారా ఏర్పడే కొన్ని పదాలను నేర్చుకుందాం. ఇంతకు ముందు వీడియోలో మనం మల్టిపుల్ సౌండ్ ఆఫ్ వోవెల్ ఏ గురించి నేర్చుకున్నాం. ఇందులో 2 వోవెల్స్ కలిగి ఉంటాయి. ఇక రెండో వోవెల్ మనకున్న 5 వోవెల్స్ లో ఏదైనా ఒకటి అయి ఉండవచ్చు. అంటే AEIOUలలో ఏదైనా ఒకటి అయి ఉండవచ్చు. ఇంకా ఈ వెనుక ఉన్న ఓవెల్స్ యొక్క శబ్దం మనకున్న 5 ఓవెల్స్ యొక్క 17 శబ్దాలలో ఏదైనా ఒక శబ్దం అయి ఉండవచ్చు. ఇక ఈ వీడియోలో కూడా మనం తీసుకున్న ఏదైనా పదంలో 2 ఓవెల్స్ ఉంటాయి. అందులో మొదటి ఓవెల్ ఏదైతే ఉందో అది ఈ అవుతుంది. దాని శబ్దం ఈ అనే అచ్చు యొక్క 3 శబ్దాలలో ఏదో ఒక శబ్దమై ఉంటుంది. ఇక రెండో ఓవెల్ ఏదైతే ఉందో అది మనకున్న 5 ఓవెల్స్ లో అంటే AEIOUలలో ఏదైనా ఒకటి అయి ఉండవచ్చు. ఇంకా దాని యొక్క శబ్దం 5 ఓవెల్స్ యొక్క 17 శబ్దాలలో ఏదైనా ఒక శబ్దమై ఉండవచ్చు. ఉదాహరణగా మనం ఒక పదాన్ని తీసుకుందాం. ఇప్పుడు పదాలలో మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ అని ధ్వనిస్తుంది. రెండవ అచ్చు యొక్క శబ్దం మారుతూ ఉంటుంది. ఆ పదాలేంటో చూద్దాం. LETTER మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. LETTER ని మనం లెటర్ అని పలకాలి. పదండి ఇలాంటి మరికొన్ని పదాలను నేర్చుకుందాం. BETTER మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. BETTER ని మనం బెటర్ అని పలకాలి. LESSON మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఓ యొక్క రెండో శబ్దం ఆ. LESSON ని మనం లెసన్ అని పలకాలి. RECKON మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఓ యొక్క రెండో శబ్దం ఆ. RECKON ని మనం రెకన్ అని పలకాలి. BECKON మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఓ యొక్క రెండో శబ్దం ఆ. BECKON ని మనం బెకన్ అని పలకాలి. BENDOR మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఓ యొక్క రెండో శబ్దం ఆ. BENDOR ని మనం వెండర్ అని పలకాలి. RESIST మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. RESIST ని మనం రెసిస్ట్ అని పలకాలి. PREDICT మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. PREDICT ని మనం ప్రెడిక్ట్ అని పలకాలి. CHERISH మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. CHERISH ని మనం చెరిష్ అని పలకాలి. RELISH మొదటి అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. RELICH ని మనం రిలిష్ అని పలకాలి. ఇప్పుడు పదాలలో మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ అని ధ్వనిస్తుంది. ఇక రెండవ అచ్చు AEIOUలలో ఏదైనా ఒకటి అయి ఉండవచ్చు. ఇంకా దాని యొక్క శబ్దం అనుకున్న 5 ఓవెల్స్ యొక్క 17 శబ్దాలలో ఏదైనా ఒక శబ్దం అయి ఉండవచ్చు. దాని యొక్క శబ్దం మారుతూ ఉంటుంది. ఆ పదాలేంటో చూద్దాం. HERMIT మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. HERMIT ని మనం హార్మిట్ అని పలకాలి. PERMIT మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. PERMIT ని మనం పర్మిట్ అని పలకాలి. VERBAL మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఏ యొక్క రెండో శబ్దం ఆ. VERBAL ని మనం వర్బల్ అని పలకాలి. THERMAL మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఏ యొక్క రెండో శబ్దం ఆ. THERMAL ని మనం థర్మల్ అని పలకాలి.
SERVER మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఏ యొక్క రెండో శబ్దం ఆ. SERVER ని మనం సర్వర్ అని పలకాలి. MERCHANT మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఏ యొక్క రెండో శబ్దం ఆ. MERCHANT ని మనం మర్చెంట్ అని పలకాలి. SERPENT మొదటి అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. రెండవ అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. SERPENT ని మనం సర్పెంట్ అని పలకాలి. ఇప్పుడు పదాలలో మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ లేదా ఈ అని ధ్వనిస్తుంది. రెండవ అచ్చు AEIOUలలో ఏదైనా ఒకటి అయి ఉండవచ్చు. ఇంకా దాని యొక్క శబ్దం మనకున్న 5 ఓవెల్స్ యొక్క 17 శబ్దాల్లో ఏదైనా ఒక శబ్దం అయి ఉండవచ్చు. దాని యొక్క శబ్దం మారుతూ ఉంటుంది. ఆ పదాలేంటో చూద్దాం. METER మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఈ యొక్క రెండో శబ్దం ఆ. METER ని మనం మీటర్ అని పలకాలి. RESULT మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు యు యొక్క మొదటి శబ్దం ఆ. RESULT ని మనం రిజల్ట్ అని పలకాలి. BEGIN మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఐ యొక్క మొదటి శబ్దం ఈ. BEGIN ని మనం బిగిన్ అని పలకాలి. REJECT మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. REJECT ని మనం రిజెక్ట్ అని పలకాలి. REFLECT మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. REFLECT ని మనం రిఫ్లెక్ట్ అని పలకాలి. EVENT మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. EVENT ని మనం ఈవెంట్ అని పలకాలి. PREVENT మొదటి అచ్చు ఈ యొక్క మూడో శబ్దం ఈ. రెండవ అచ్చు ఈ యొక్క మొదటి శబ్దం ఏ. PREVENT ని మనం ప్రివెంట్ అని పలకాలి. ఇవి మల్టిపుల్ సౌండ్ ఆఫ్ ఓవెల్ ఈ ద్వారా ఏర్పడిన కొన్ని పదాలు. పదండి కలిసి ఇవన్నీ మళ్ళీ చదువుదాం.